สวัสดีเจ้า วันนี้แม่ต้อมจะคั่วผำนะเจ้า เจื้อก่อว่าผำถุงเนี่ย 10 บาทนะเจ้า ผำเนี่ยเป๋นสาหร่ายน้ำจืดชนิดนึ่งนะเจ้า จะอยู่บริเวณน้ำนิ่ง แต่ต้องสะอาดนะเจ้า ถ้าน้ำบ่สะอาดผำจะบ่มีนะเจ้า ก็เดี๋ยวเฮามาล้างผำหื้อสะอาดก่อนนะเจ้า แม่ต้อมเลือกซื้อตี้มันสะอาดนะเจ้า บางเจ้าตี้เปิ้นขายนี่บางทีมันบ่สะอาดเนาะ ล้างยากนะเจ้า ผำเนี่ยลักษณะจะเป๋นเหมือนไข่ป๋าเลยนะเจ้า เม็ดน้อยๆ ใจ๊กระชอนต๋าถี่ๆ นะเจ้า เศษฝุ่นเศษผงตี้มันติดมากับผำเนี่ยมันจะได้หลุดออกไป แม่ต้อมจะคั่วใส่หมูสามจั๊นนะเจ้า เฮาก็ซอยสามจั๊นละไว้ แม่ต้อมจะเอาหนังสามจั๊นออกก่อนนะเจ้า เพราะว่ามันจะเหนียว เวลาเฮาเคี้ยวบ่ปุดเนี่ยมันกิ๋นบ่ลำนะเจ้า แต่ใผจะใส่ก็ได้ ซอยหื้อเป๋นอันน้อยๆ นะเจ้า บางคนก็ใส่หมูสับนะเจ้า แล้วก็จะไข่นะเจ้า จะซอยน้อยๆ นะเจ้า ใผจะซอยใหญ่ๆ ก็ได้ แต่เวลาเฮาซอยน้อยๆ เนี่ย เวลาเฮากิ๋นตวยอะ มันกิ๋นลำนะเจ้า เคี้ยวง่าย ถ้าเฮาซอยใหญ่ ปาดใหญ่ เตื้อเขี่ยออกเหียนะเจ้า บ่กิ๋นสักกำ ส่วนใบมะขูดนี่ก็ซอยย่อยๆ เลยนะเจ้า ใผมักเผ็ดนะเจ้า ซอยพริกใส่ไปตวย แม่ต้อมเอาพริกไปตากแดดไว้นะเจ้า ใส่พริกแห้งเม็ดน้อยหกเม็ด พริกแห้งเม็ดน้อยเนี่ยมันจะหื้อรสเผ็ดนะเจ้า เวลาเฮาต๋ำพริกเฮาก็จะใส่เกลือไปแหมหน่อยนึ่ง สักป๋ายจ๊อน ต๋ำพริกหื้อละเอียดก่อน พอพริกละเอียดแล้วนะเจ้า เฮาก็จะใส่หัวข่าสักสองสามแว่น อันนี้มันเป๋นแว่นน้อยเนาะ แว่นน้อยนี่ก็เนี่ยใส่ไปประมาณเนี่ย เกิ่งจ๊อน บ่เถิงดีนะเจ้า แล้วก็หอมขาว หอมขาว 2 จ๊อน หลังจากนั้นก็ใส่หอมแดงนะเจ้า 2 จ๊อน หอมแดงนี่เฮาจะต๋ำใส่ทีหลังสุดแล้วนะเจ้า เพราะว่าหอมแดงเนี่ยมันมีความชื้นสูง ถ้าเฮาใส่ไปก่อนนะมันจะต๋ำยาก ต้องใส่กะปิไปประมาณเกิ่งจ๊อน ใผจะใส่ก้ากะปิก็ได้นะเจ้า ถ้าจะใส่ก้ากะปิก็ใส่สักจ๊อนนึ่ง จ๊อนป๋ายนะเจ้า แล้วก็ต้องใส่ฮ้า ขอนักฮ้าหน่อย บางคนก็ใส่ก้ากะปิ ไปคั่วเลย อันนี้เฮาใจ๊สามจั๊นเนาะ สามจั๊นเนี่ยมันมีมันอยู่แล้ว เพราะฉะนั้นเฮาจะใส่น้ำมันลงไปน้อยเดียวนะเจ้า เฮาบ่ใส่นัก กะเดี๋ยวคั่วมันจะ น้ำมันจะเยิ้มเกินนะเจ้า แม่ต้อมจะใจ๊วิธีคั่วสามจั๊นเนี่ย หื้อน้ำมันมันออกมา แล้วก็หื้อมันแห้งก่อนนะเจ้า แล้วก็ก้อยเอาพริกแก๋งลงไปคั่วนะเจ้า เพื่อรีดน้ำมันออกจากสามจั๊นของเฮาตวย เวลาป้อแม่ต้อมคั่วเนี่ย ป้อแม่ต้อมจะคั่วเอาจ๋นสามจั๊นนี่กรอบเลยนะเจ้า สามจั๊นเฮาเริ่มเกรียมแล้วนะเจ้า แล้วก็น้ำมันออกมานักแล้ว เฮาก็จะตักพริกแก๋งนะเจ้า ใส่ลงไปคั่วตวยเลย คั่วพริกแก๋งหื้อหอมๆ เลยเจ้า ใส่ตะไคร้ลงไปเลย หลังจากนั้นแม่ต้อมก็จะใส่ผำลงไปเลยนะเจ้า ต้อมจะใส่น้ำล้างครกน้อยนึ่ง บ่ต้องใส่นักนะเจ้า ถ้าเฮาใส่น้ำล้างครกนักอะ น้ำมันจะนักล้ำไป มันจะต้องแบบแห้งๆ หน่อย อั้นก็ขลุกขลิกนิดนึงนะเจ้า หลังจากนั้นเฮาก็จะคั่วไปเรื่อยๆ จ๋นกว่าน้ำมันจะงวดนะเจ้า ใส่ผงปรุงรส 2 จ๊อน จับละ เดี๋ยวรอน้ำงวดก่อน น้ำงวดแล้วนะเจ้า น้ำงวดเรียบร้อยแล้ว เฮาก็จะใส่ใบมะกรูดซอยนะเจ้า ใบมะกรูดซอย แล้วก็พริก อันนี้เป๋นพริกขี้หนู เสร็จเรียบร้อยแล้วนะเจ้า คั่วผำใส่หมูสามจั๊น ของกิ๋นบ้านเฮามันตึงลำแต๊ๆ นะเจ้า แล้วปะกั๋นใหม่คลิปหน้า สวัสดีเจ้า